హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు వీడియో. ఈరోజు ఫుడ్ ఛాలెంజ్ వచ్చేసి పాస్తా అండ్ పపాయ అనమాట. పాస్తా రెగ్యులర్గా కాకుండా కార్న్ అండ్ క్యారెట్ కూడా యాడ్ చేసాము. పాస్తా ఒక ఛాలెంజ్, పపాయ ఒక ఛాలెంజ్. మనం ఇప్పుడు లేట్ చేయకుండా ఫుడ్ ఛాలెంజ్ అయితే స్టార్ట్ చేసేద్దాం. రెడీ? 1, 2, 3, start. Done. చాలా ట్రై చేశాను ఫ్రెండ్స్, బట్ నా వల్ల అయితే అవ్వలేదు. ఓకే, దీంట్లోనైనా ట్రై చేద్దాం. ఓకే, సెకండ్ టాస్క్ కూడా చూస్తాను, నేను విన్ అవుతానో ఏమవుతానో. ఓకే, లెట్స్ స్టార్ట్ ద ఛాలెంజ్. రెడీ? 1, 2, 3, స్టార్ట్.
డన్. ఓకే ఫ్రెండ్స్, మ్యాచ్ అయితే నేను ఫస్ట్ కానీ ఇప్పుడు చెప్పు. నేను ఫస్ట్ ఛాన్స్లో ట్రై చేశాను ఫ్రెండ్స్ బాగా తినడానికి, కానీ అవ్వలేదు. దీంట్లో అయ్యానుగా మా తమ్ముడు చూడండి నన్ను వదిలేసి. అది ఫస్ట్ ఇది ఎంత స్లోగా తిన్నాడంటే నేను అంత స్పీడ్ తినేసా. ఫస్ట్ దాంట్లో మా తమ్ముడు విన్ అయ్యాడు, సెకండ్ దాంట్లో నేను విన్ అయ్యాను. సో ఇక్కడితో మ్యాచ్ అయితే డ్రా అయిపోయింది ఫ్రెండ్స్. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, కామెంట్ బాక్స్లో కామెంట్ పెట్టుకోవడం మర్చిపోకండి. బాయ్. ఇంకా బెల్ ఐకాన్ కూడా కొట్టండి.